សាធុ សាធុ សាធុ។ ខ្ញុំសូមរតនា គុណព្រះទាំងប្រាំព្រះអង្គ មានទាំងព្រះគុកសន្ធោ ព្រះកោឌិធមនោ ព្រះកស្សពោ ព្រះសមណកោតម ព្រះសិរិយៈ សង្ឃមេត្រយោកាសអារាធនំករោមិ។ សាធុអើយ។ កណាច់អ្នកជេមគេប្រាប់មកគេថាចង់បានបរឿន ណូខ្ញុំព្រះបាទក៏នឹងច្រៀងអោយ មិនអោយខាត់មិនអោយខឿន លើកឋានៈដាក់ឋានៈបរឿន ចែកចែងម៉ែឪ។ លើកម្រាមដៃ10នំគោរព បាយាយតា ម្រាមដៃ10នំគោរព បាយាយតា ថ្ងៃនេះអាបងអាបានជួប បាមកម្ដង បានជួបទាំងប្អូនយូនហើយ បាទាំងបង បានជួបទាំងប្អូនយូនហើយ បាទាំងបង អញ្ជើញម៉ែឪឆ្លើយឆ្លងមករំលែក បាផងគ្នា ថ្ងៃនេះភូមិយើងបានមកលេងក្នុងស្រុកទន្លឹប ថ្ងៃនេះបានលេងមករំច្រៀង នឹងស្រុកទន្លឹប នឹងបានច្រៀងរឿងពឹងកឹបម៉ែឪហើយ បាយាយតា ដល់ពេលអញ្ជើញគុណគ្រូលវឧបច្ឆា អញ្ជើញគុណគ្រូលស្ដងហើយ បាឧបច្ឆា អក្ខរាទាំង33 អញ្ជើញនាងនងអំពងទិ បាប្រុសស្រី អញ្ជើញនាងនងអំពងទិ បាប្រុសស្រី អនៈជេមបាអេងណៃណបានបុណបាសងគុណ បាសងគុណ។ សូមអញ្ជើញគុណថាវនាងហើយ ធុតសរុតធុតស្រតវិរុលហកវេ វនុរាជត្បិតព្រះអង្គអានអះឆ្លាតជួយខ្លួន បាអញខ្ញុំ អេហិអើយ ម៉ាក់ ម៉ាក់ ណូ អេហិ បា ម៉ាក់ ម៉ា អេហិ ម៉ាក់ ម៉ាក់ ណូ អេហិ បា ម៉ាក់ ម៉ា ជម្រាបអស់ បាគ្រូបាទាំងប្រុស បាទាំងស្រី អញ្ជើញដល់គុណព្រឿយស្ដងហើយ បាក្បាលប្រាំបី អញ្ជើញគុណព្រឿយណាស្ដងហើយ បាក្បាលប្រាំបី ជួយបំពេញបរមីឲ្យកូនលេង បាថ្ងៃនេះ អូហើយខាងខ្ញុំមិនសូវ បាណូចេះ អូហើយកូនខ្ញុំឡាស្ដងហើយ មិនសូវចេះអរលៀងហើយ អយចេះណែណចេះហើយ ដល់ខាងទនុជម្រាបសពកាយយ៉ាស្ដងហើយ បាប្រាកដ រៀបសពកាយយ៉ាណាស្ដងហើយ បាប្រាកដឲ្យរំណាលេងស្រួលតង់ម៉ាត់ណាទាំងប្រុសអស់កូនស្រី បាកូនស្រី។ កើតមកកូនប្រុសត្រូវបួសសងគុណម្ដាយ កើតមកកូនប្រុសត្រូវបួសសងគុណម្ដាយ ស្រុកអាបេតស្រុកឆ្ងាយគេមក បាចង់ដៃពីលឿងនាយនេះអញ្ជើញឯងបាលំហើយ ពីលឹងអ្នកជេមស្ដងហើយបាលំហើយ អបងប្អូនចង់ដៃនៅអត់ហើយ បាស្រេងណាស់ ម៉ែអត់ក្នុងចិត្តណាទឹកស្រក់បាហូលហេ ម៉ែរអល់ក្នុងចិត្តនៅទឹកស្រក់បាហូលហេ ឃើញឈុតសកនអូនឯងអាម៉ែរអរវណាក្រៃ វ រឿងអានញ៉ៃពីថាថ្ងៃនេះអាប៉ងងាននេះជេមខាន់យើង ថាអ្នកក្រៅក្នុងមើងបើកើតជាកូនមើងស៊ីម ហើយត្រូវតបូសងគុណ គុណខាន់ម៉ែគុណខាន់ឪ ថ្ងៃនេះនេះជេមខាន់ឯងបានធ្វើត្រឹមត្រូវ គុណឪមាន 21 គិតហើយរៀងព្រួយ គុណម៉ែនៅពីតំណប់ រឹបគ្រប់រឹបសព គុំស្អប់ម៉ែយើង មុនយើងនឹងបានប្រពន្ធបានកូន ឲ្យយើងបួសតបស្នងសងគុណម៉ែឪ ឲ្យចេះតម្រូវផ្លូវត្រូវ ក្មៃទៅថាតម្រូវផ្លូវខុស ប៉ុន្តែខ្វៃទៅចោះពីដើមដើមមិញ บางทีអ្នកនេះគឺមាក់ពៀនធ្ងន់ពាក់ស្រាល កាយកម្ម វຈີកម្ម មនោកម្ម ធូបទៀនត្រួយប្រាំបានសមិទ្ធស្មា ម៉ែឪយាយតាខនយើង ថ្ងៃនេះបានមកហើយ បានមកកាត់សក់ឲ្យគុណនាគតាំងតែពីព្រឹកនឹកហើយលំហឹកនឹកទៅយ៉ាងណា ថ្ងៃនេះបានប្រជុំដើមបុណ្យគុណនាគជេមនៅឯងរាក្នុងព្រឹកស្អែកឯងណា នឹងបានទៅបូកខាងវត្តខាងវា នឹងបានពាក់ស្បង់លឿងលឿងគេកាន់សិល 227 អានញ៉ៃទៅហើយមិនមែនកជីល ផងយើងមនុស្សលោកត្រូវសិល 5 តែក្មៃបូកលោកសិលខាន់លោក 227 អានញ៉ៃមិនថាងាហើយວ່າអូនក្រ អានញ៉ៃមិនថានងងាហើយວ່າកូនក្រ សម្បត្តិតាបសម័យតាដែលម៉ែ គិតអានណាជេម ដែលគិតណាអាសាទឹកដោះឲ្យយើងមែម ដែលគិតអាសាទឹកដោះឲ្យយើងមែម ដែលគិតអានណាជេមលើងនេះជេមបឋមមោ បឋមមោ អាយ៉ាយ៉ា ឯណានេះលៀកនោះមិនឃើញមកទរវ៉ាន់កន្ទ្រឹង យ៉ា โชคអើយ ว่าโชคเรือนนามันអើយ โชคអើយ ว่าโชคเรือนនេះ โชคអើយ ว่าโชคเรือนนาស្ដើងអើយ โชคអើយ ว่าโชคเรือน ព្រឹកស្អែក បាននៅណាងវឿន โชคអើយ នៅរត់ណាក្មៃទៅទួរមកមកយប់ ល្អ អត់បងអើយ ស្ដើងអើយនេះមិនទៅទួរមកមកយប់ កាន់សិល បើអោយតាមមកស្ដើងអើយ កាន់សិល បើអោយទៅជឿបនេះ អាយ៉ាយ៉ា អាយេយេ កាន់សិល បើអោយចាំមកថ្លៃអើយ កាន់សិល បើអោយកជឿប អ្នកនាង ស្ដាប់លោកឪប្រគប់ស្ដើងអើយ ឲ្យកជឿបនៅក្នុងគូតបាកាយា ល្អ កនបងអើយ ស្រដឹងនេះស្ដើងអើយ បាកាយា ម៉ែឪ អាស្រីណាងអាស្ដើងអើយ ទុកដល់ បាយាយតាអេ ขอบคุณครับ ម៉ែឪ អាស្រីណាងអាស្ដើងអើយ ជម្រាបដល់ បាយាយតា អរគុណម៉ែចៅផាក អ្នកនាងរាស្ដើងអើយ ស្រែកអុយ 500 បាត ល្អ ផាត់បងអើយ ស្ដើងអើយ ស្រែកអុយ 500 បាត អុយយួរ អុយយួរ អុយពួរ បាស្រើដី អុយយួរ អុយយួរ អុយពួរ បាមេស្រី បើសិនមេបានចៅប្រុសអុយទុំក្បាល បាតាន់ណារី មេបានចៅប្រុសអុយទុំក្បាល បាតាន់ណារី បើសិនថាបានមេស្រីអាទុំកៃ បាចាំម៉ាឡា ចេះគួរចេះឆ្លាស់ចេះចាក់ដាវ បាកាន់ណាឡង ចេះគួរចេះឆ្លាស់ចេះចាក់ដាវ បាកាន់ណាឡង ចេះរវីហើយត្របាយ អងនៅចងទៀង ក្របូលក្បាច់ រណាលេចណាជារគេប្រសើរកាតភូមិសេនតាមណាចង់ ប្រសើរនាងអើយប្រសើរចិត្ត តាមណាចង់ឲ្យមានមាសពេញថងនៅអាត់ស្តាងនៅពេញអាយុ បាពេញ ไอ้ยะ ยะ